I'm Tita Josie, and today I'm reacting to episode 9 of For Him. In the last episode, we saw more of Blue's backstory, and I really felt for him because aside from all of this drama that he was having with him, Blue was actually pretty much being mentally and psychologically abused by his father, and his father was putting a lot of pressure on him to be something that he wasn't. His mother was not helping at all, and that's why Blue decided to commit suicide. Now, truth be told, I am not 100% convinced that Blue and Nail are not the same person until now, even after what we saw. And I will definitely believe that Blue and Nail are two separate people once we see Nail's parents. Okay, that's the only thing that's going to convince me that Nail and Blue are not the same person. But as it stands, the series has basically tried to show us that they are indeed two different people, and that Nail just happens to look exactly like Blue. Now, by the end of the episode, by the end of the episode, Nail was introduced to him's mother, and she wanted to get some kind of assurance from Nail that Nail really understood everything that him was going through, that he needed to attend his therapy and all of those things. Nail did kind of assure her, and so basically him and Nail are good now. Whether I'm good with him and Nail being good, that's a different matter, okay? And we also saw in the last episode that Chow was, to be honest, being very much mistreated by Pai. I really don't think they should be together, but as it stands, they are. And it's a bit tricky because Pai's ex apparently is Type. And Type has been not happy with having Chow around. Type even tried to get him to help him, to help Type get Chow out of the whole situation with Pai, but of course him did not agree. And now Type is kind of trying to use Nail to get him to get Chow to stop being with Pai. So it's a mess as far as Type is concerned, but it's gonna get messier, so we'll see how things go in this episode. So I'm gonna head into episode 9 right now, and I'll catch everyone after. See you in a bit. Starting off with sexy time. Listen, we haven't had sexy time since, I think, episode 2. At least between them. Listen, their relationship might be a mess, but this, they do very well in. You don't wanna
Both of them like it very slippery and wet. You just want to dream of sin. เป็นแฟนกับพิมนะคะนึกว่าจะไม่ขอซะแล้วเป็นน้องนี่ไปคำตอบแล้วกันรู้ไหมว่าพิมมีความสุขมากขึ้นทุกวันเลยเวอร์แล้วหนึ่งจริงขอบคุณนะที่เข้ามาในชีวิตเทมต่อจากเนี้ยฮิมเป็นของเนลแล้วนะคะแล้วเหรอคะพิมเห็นว่าเธอกำลังหลับสบายอ่ะก็เลยลงมาเตรียมอาหารเช้าไว้ก่อนเต็มคอลลาเจนหน่อยนะคะอร่อยดีจัง
เรานี่ฮิมทำอะไรกินเนาะก็เบคฟาสต์อะค่ะกินหอมจังไม่เท่าเนียวหรอกพี่ฮิมค่ะหันนี่หิวแล้วค่ะอาหารเสร็จแล้วค่ะเดี๋ยวพี่มาไปเสิร์ฟให้นะคะแต่ฮันนี่ต้องพาพี่เนลไปนั่งก่อนโอเคไหมคะก็ได้ค่ะไปกันค่ะพี่เนลขอโทษนะคะขอบคุณเก่งค่ะอาหารเป็นไงวันนี้บอกหิมด้วยนะคะพี่เนียวอร่อยอย่างนี้เลยนะคะพี่นี่ต้องรีบกินแล้วนะกินพร้อมกันเลยไหมค่ะพี่หยิบขนมปังให้พี่เนียวเอาด้วยนะค่ะวันนี้พี่หิมไปไหนหรือเปล่าคะไม่ไปค่ะเย่ฮันนี่อยากให้พี่ฮิมอยู่กับฮันนี่แบบนี้ทุกวันเลยค่ะก็บางทีพี่ฮิมไม่ค่อยกลับบ้านมาหาฮันนี่เลยค่ะฮันนี่เหงาฮันนี่คะพี่ฮิมขอโทษนะต่อจากนี้พี่ฮิมจะไม่ปล่อยให้ฮันนี่เหงาแบบนี้อีกแต่ว่าพี่ฮิมขอให้พี่เนียวมาที่บ้านเราบ่อยๆได้ไหมได้ค่ะเก่งมากค่ะวันนี้ฮิมว่างอยู่นี่เนาะงั้นเรามาหาอะไรทำกัน3คนสนุกสนุกไหมเอาไหมคะนี่เอาค่ะเนี่ยผมพาให้พี่บัวหนูหิวข้าวได้ค่ะไปหาอะไรทานกันฮันนี่คะพี่หิมว่าฮันนี่ไปอาบน้ำก่อนไหมเดี๋ยวจะไม่สบายเอานะคะไม่ดื้อนะคะคนเก่งของพี่เนลก็ได้ค่ะงั้นพี่เนลรอฮันนี่แป๊บนึงนะคะฮันนี่อาบน้ำแป๊บเดียวได้ค่ะพี่บัวไปค่ะไปค่ะไปอาบน้ำกันไปค่ะคืนนี้ค้างที่นี่อีกสักคืนสิคะเราไม่อยากรบกวนบ้านฮิมแล้วอะเดี๋ยวเรากลับไปนอนที่คอนโดก็ได้รบกวนอะไรกันแล้วกว่าจะเล่นกับฮันนี่เสร็จอะก็คงดึกแล้วนะงั้นเอาไว้กลับพรุ่งนี้เช้าก็ได้อะน้ำน้ำกันโอเคหลับพายนะครับพายรักเจ้าบ้างไหมอ่ะแค่นิดเดียวก็ได้ Oh sweetie I don't want to disappoint you but กับเจ้าไม่ใช่กับคนอื่นก็ไม่ใช่เหมือนเจ้าใช่ไหมเราเป็นกันแค่นี้ก็พอนั่นสิเนาะยังไงตอนนี้เจ้าก็อยู่กับพายYeah, I'm really not sure that. Well, not that I'm not sure, but I don't think that Pai cares for Chao
in the way that Chow cares for Pai. แล้ว2คนนี้นี่ยังไงเนลเคยเล่าอะไรไปแล้วนะแต่ตอนนี้เป็นแฟนกันแล้วครับยินดีใจกับเราสองคนด้วยนะขอบคุณครับว่าแต่พี่พายไม่มีอะไรอัปเดตให้เนลฟังมั้งหรอไอ้เจ้าเนี่ยหรอก็เป็นแค่พี่น้องกันไม่ได้มีอะไรlisten chow you need to get out of this setup cuz it is not what you want พี่พายครับช่วงนี้ได้คุยกับพี่ไทยบ้างมั้ยครับพอดีเขามาคุยกับพิมพ์เรื่องขอคืนดีมึงรู้จักกับมันด้วยเหรออืมลูกพี่ลูกน้องกูอ่ะมึงรู้จักกับพายเพราะมันเองขอพูดเลยนะไอ้ท้ายอะไรของมึงอ่ะแค่คนในอดีตจะมายุ่งวุ่นวายอะไรกับพายไม่เข้าเรื่องไม่รู้จะมาขอคืนดีเหรอข้ามศพกูไปก่อนเจ้าครับพูดมากว่ะI'll listen, Pai. You need to leave Chow alone. ช่วงนี้พี่ไทยก็มาตามขอคืนดีพี่ว่ะแต่พี่ว่ามันไม่แปลกๆหรอครับ Chow, you really deserve better than Pai. พี่ก็คิดอยู่นะแต่ยังไม่แน่ใจอ่ะ Pai did kind of make it clear from the beginning, Chow, that he did not want anything serious. ห้ามให้โดนน้ำกับสบู่นะครับได้ครับครับขอบคุณมากเลยครับใกล้เสร็จหรือยังครับพายวันนี้ให้พี่ไปส่งนะไม่จำเป็นจะเอาไปส่งพายทุกวันอยู่แล้วถามพายเขาหรือยังจะไปส่งเขาอะใช่ไหมครับพายพายต้องอยากให้เจ้าไปส่งอยู่แล้วใครกันแน่ต้องถามพายหยุดเถียงกันได้แล้วพี่ไทยวันนี้พามีนัดกับเจ้าแล้ววายหน้าแตกดังเพ่ง I'm not sure that you won either, Chow. งั้นวันนี้พี่ขอกลับก่อนแต่ว่าวันอื่นอ่ะพายต้องให้พี่ไปส่งนะเอาไว้บ้างกันครับงั้นวันนี้อ่ะพี่กลับก่อนนะNot that Pai is much of a prize. เราดีใจนะที่พายไม่ลืมนัดกินข้าวของเราวันนี้เหนื่อยๆเดี๋ยวเรากินข้าวเสร็จเราแยกย้ายกันไหมแต่หรือว่าจะไม่กินดีกินครับกินนะกินกินHonestly don't know if Pai is like a tsundere character or if he's just annoying. I think he's just annoying at the moment. ไม่ใช่ว่าเราคุยกันจบแล้วหรออะไรจะเอาแค่อยากห้องน้ำงงไงอยากมาส่งก็ได้มาส่งแล้วนี่ก็อยู่หน้าห้องแล้วก็กลับไปได้แล้วปะ Oh my god!
เช้าเจ้าอยากอยู่กับเธอแค่เอาไปเฉยเองยูดีเซิร์ฟทุกแค่ทำเธอเหนื่อยจริง You deserve to be treated better than this เจ้าดูแลเธอนะกูว่ากูพูดภาษาคนแล้วทำไมอ่ะถ้าเจ้าไม่ทำคะแนนตอนเนี้ยแล้วเจ้าจะชนะมันได้ยังไงมันเอามาตามพายตลอดอ่ะเหนื่อยจะนอน Oh my god Listen, the thing is that they have not really shown us anything about Pai other than the fact that apparently he likes sleeping with Chow, but that's about it. So it's hard to feel anything positive towards Pai. Chow's a sweetheart. Oh my god, listen, Pai. If you need to cut it off with Chow right now, cut it off. Otherwise, he is not going to leave you. นึกว่าพายจะไม่รับสายพี่ซะแล้วนะเนี่ยครับพี่ไทยว่าไงครับเปล่าครับเปล่าพี่แค่อยากโทรหาพายอ่ะพายทำอะไรอยู่อ่ะพี่ไทยมีอะไรว่ามาเลยครับคือพายพี่อยากจะบอกพายนะว่าพี่อ่ะอยากให้เราสองคนกลับมาคบกันอีกครั้งอ่ะพี่ไทยรับพายไม่ได้หรอกเหมือนตอนนั้นทำไมพายไม่บอกพี่ก้าวตรงๆอ่ะว่าเราเป็นอะไรกันอ่ะพายเคยบอกแล้วป่ะว่าไม่อยากให้ใครรู้ว่าเราคบกันอ่ะถ้าพี่ไทยรับไม่ได้อ่ะเราเลิกกันเถอะเฮ้ยเดี๋ยวดีพายพายให้โอกาสพี่ก่อนได้ปะล่ะแต่ตอนนี้พายมีเจ้าอยู่อ่ะ No you don't you keep pushing him away what do you mean you still have Chow ไม่เป็นไรเลยแค่พายอ่ะให้พี่ไปรับไปส่งอ่ะแค่นี้พี่ก็โอเคแล้วงั้นพรุ่งนี้เช้าเจอกันนะครับครับว่ากูไม่ไหววะเฮ้ยมึงยังร้องอ๋อชาว don't cry กูไม่ร้องเว้ยกูแค่ขี้ตายเฉยก็แค่เห็นเขาขึ้นรถด้วยกันน่ะมันก็ร้องละมึงเอานี่ไปดูที่จีบพี่พายแข่งกับมันอ่ะคือพี่ทายบอกว่าเดี๋ยวจอมันเล่าให้กูฟังเออทำไมอ่ะพี่ทายแม่งโพสลงเฟซบอกว่าจะคืนดีสภาพมันเลยเป็นอย่างเงี้ยของแบบนี้พูดอยู่คนเดียวไม่ได้ป่าวะมันก็ใช่แต่มึงไม่ได้เป็นอะไรกับเขานอกจากเฟรมวิทป่ะแต่เขายอมให้กูเข้าห้องแล้วมึงรู้ได้ไงวะว่าพี่ทายไม่ได้กูจะขอพายเป็นแฟนมึงจะทำยังไง
You're better off without him. ตื้อเว้ยตื้อเท่านั้นที่ของโลกเว้ยเพื่อนไอ้เจ้าถ้ามึงมั่นใจว่าพี่ไผ่คนที่ใช่จริงๆมึงบอกเขาไปเลยเว้ยบอกเขาไปตรงๆเชื่อกู I don't know about that advice, but we'll see. โอ้ยพี่ก้าวขยันจังวะนี่พี่เป็นเจ้าของร้านยังต้องเช็ดกระจกเองเลยเหรอแล้วผมต้องเช็ดด้วยป่ะเนี่ยไม่ต้องนู่นมีคนมารออยู่แล้วเดี๋ยวพี่ไปเก็บของก่อนนะครับพี่ก้าวนี่พี่มาเฝ้าทุกวันอย่างนี้พี่ไม่เบื่อบ้างเหรอไม่อ่ะดีสิพี่จะได้นั่งมองภายนี้ตลอดทั้งวันภายเนี่ยยังน่ารักเหมือนเดิมเคยเป็นเลยนะI mean it's not what you think it is Chow butIf it helps you stay away from Pi, then this is the kind of misunderstanding that I'm okay with. Because like I said, you deserve better anyway. I feel bad for him. He looks really heartbroken. เดินเดินโอ้ยเดินดีๆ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 อะไรนะเดินดีๆเมาไม่เมาใครเมาอะไม่เมาใครเมาอะไม่มีไงฮะยายผีห้องตรงข้ามเพื่อนเนลนี่น่ะเพิ่งเลิกงานเหรออืมแล้วกลับไงกันเนี่ยสภาพเนี้ยโอ้ยไหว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 กลับแท็กซี่ไงเดี๋ยวพวกโบก็ถึงห้องแล้วแต่ว่าไปอีกที่ดีกว่าฝากละเฮ้ยเฮ้ยเจอกันเฮ้ยกลับมาก่อนดิโอ้ยบ้าโอ้กินจนเมาแล้วยังลำบากคนอื่นอีกหิ่งไม่ดีไหมเนี่ยปังค่อยๆเถอะครับโอ้ยนี่นายตื่นคีย์การ์ดอยู่ไหนโอ้ยชื่นมานี่ก่อนรออยู่ตรงนี้นะโอ้ยแม่งหลับหรือตายวะเนี่ยโอ้ยเวรกรรมอะไรเนี่ยฉันนี่
จริงทำไรอ่ะโอ๊ยโอ้ยไอ้บ้าตกใจหมดฉันนี่แหละต้องตกใจเธอตีไปได้ไงเนี่ยเจ็บนะรู้งี้ไม่น่าพากลับมาด้วยหรอกก็พากลับมาแล้วป่ะแต่ก็ขอบคุณนะอุตส่าห์ให้ที่นอนอ่ะคีย์การ์ดห้องนายน่าจะหายอ่ะฉันหาไม่เจองั้นต้องยิ่งขอบคุณเธอเลยเออรู้แล้วแล้วนี่ถ้าฉันไม่บังเอิญเจอนายนะนอนข้างถนนแน่เขาต้มเสร็จแล้วกินปะกินสิเธอมาสาดทำให้ด้วยฉันทำกินเองอย่าจะกินก็ตักเองไอชาหนูนุ่นเนลโทรมาห้ามพูดอะไรเลยนะว่าไงแกแกอยู่กับดรีมเหรอจอมเปล่าแกจะไปอยู่ด้วยกันได้ยังไงก็ฉันเห็นหม้อสีชมพูที่ฉันซื้อให้แกเป็นของวันเกิดอยู่ในสตอรี่ดรีมแกหม้อมันอาจมันเหมือนกันเลยแกแกคิดมากฉันอยู่คนเดียวอ๋องั้นเปิดกล้องหน่อยเฮ้ยไหนก็บอกอยู่คนเดียวเนี่ยมันบังเอิญนะแกบังเอิญยังไงไหนเล่าเอาไว้เดี๋ยวฉันไปเล่าให้แกฟังที่มอนะแค่นี้นะ I don't know why she's hiding the fact that Dream was strong ไอ้หลงลูกทำไมอ่ะรู้ได้ยังไงหรอ I would have quashed that rumor right away if I didn't feel anything for Dreamคุณที่มาส่งนะมีมากกว่าคำขอบคุณไหมคะยี่อ้าวทำบ้าอะไรเนี่ยตั้งใจเรียนนะคะเดี๋ยวเย็นนี้มีมารับนิมเองก็ตั้งใจเรียนนะเราก็เป็นเด็กดีด้วยครับผมเดี๋ยวน้องนิมจะเป็นเด็กดีของพี่เนลครับไปแล้วนะเดี๋ยวสายเนลพี่สองคนไปทำร้ายเนลเหรอผมให้พี่ไปจัดการทีมไม่ใช่ไปทำร้ายเนลจะเอามาได้ไงก็จะเอาเห็นเฮียถ่ายลงสตอรี่ทำเฮียอย่างนี้ได้ไงวะมึงมาพนันกูดิป่ะว่ากูจะได้พายไหมถ้ามันกลับมายุ่งกับพายนะเจ้าจะเอาเรื่องมาให้ถึงที่สุดเลยคอยดู
สอบในเวลาบาดเจ็บได้ไหมครับยิงยาOh my god, there's a gun! Well, that's a mess. That's a real hot mess. But listen, okay, so it looks like him and Nail have decided to move past and beyond all of the drama with Blue or involving Blue. They are back to having sexy time, which, to be honest, is what they do best. So... So good for them, kind of. Again, I'm still not 100% convinced that Nail and Blue are different people. But for the meantime, I will let it go until Blue is mentioned again, which I'm sure he will be at some point. But for now, I will let it go. Okay, because they've moved past it. Their friends have moved past it. Apparently, so has him's parents.So we will leave aside the whole Blue thing for the meantime. Now, ciao, sweetie. Sweetie, I don't know how else to tell you, Poppy, but Pi is not the one. He is not the one for you or for anyone for that matter. Okay? Like, he treats you really, really badly. So, you know, like, don't be with him.Though to be fair to Pi, he did from the very get-go tell Chao he was not interested in anything more than something casual. And it has always been that way. But you know what? Chao is like one of those people who, and I have to say, I am sometimes like this. Whenever your legs spread open, sometimes the heart also opens. And Chao is very much like that, apparently.Which is a shame, because, like, honestly, he's a sweetheart. He could really be with someone else who appreciates him. But he wants to be with Pi, who treats him badly, who treats him like he is just less than what Chao wants to be. And the fact that Pi is still entertaining types.Advances. It is not good for Chao. So Chao, just leave him. Leave him already, sweetie. But of course he's not going to. He's gonna hang on to Pi for a little bit longer, maybe until the end of the series. And Type is gonna get in the way. And instead of taking that as a sign,that he should exit, Chao is gonna feel challenged. Okay, so we'll see how that goes next week. Meanwhile, this whole thing with Dream and Nail's friend, I don't know how that's going to go, but I mean, it was cute enough. I'm just not like an expert on straight relationships. So we'll leave that for,I don't know when, but you know what? I'm happy for them if they're happy. That's all. So thanks for watching my reaction to episode 9 for him. Enjoy the rest of your week. Take care, and I'll catch you in the next one. Bye.